안녕하세요. 기상청 내일 날씨 예보 분석관 조용중입니다. 내일은 경상권 해안 및 전남 남해안과 섬 지역을 중심으로 강풍특보가 발표될 가능성이 높겠고요. 대부분의 해상에 풍랑특보가 확대될 가능성이 높겠습니다. 내일은 북서쪽에서 찬 공기가 유입되고 동풍이 불면서 오늘보다 낮 기온이 5에서 10도가량 낮아져 평년 기온과 비슷해지겠습니다. 오늘 오전부터 몽골 동부와 중국 북동부에서 발원한 황사가 내일 동풍을 타고 동쪽 지역 중심으로 유입될 가능성이 있겠습니다. 내일 기온 자세히 살펴보겠습니다. 내일 아침 기온은 서울 12도, 대전 13도, 부산 17도, 낮 기온은 서울 22도, 대전 23도, 부산 20도가 되겠고요. 북서쪽에서 유입되는 찬 공기의 영향과 동풍의 영향으로 전라권을 제외한 전국이 오늘보다 5에서 10도가량 낮아져 평년과 비슷한 기온 분포를 보이겠습니다. 그럼 내일 날씨 자료와 함께 자세히 살펴보겠습니다. 먼저 기상특보 현황입니다. 현재 제주도 남쪽 바깥 먼바다와 남해 동부 바깥 먼바다에 풍랑주의보가 발효 중이고요. 내일 대부분의 해상에서는 초속 9에서 16m의 매우 강한 바람이 불고 물결은 1.5에서 4m의 매우 높은 물결이 일면서 풍랑특보와 강풍특보가 발표될 가능성이 높겠습니다. 기압계 전망입니다. 내일은 우리나라 북쪽에 고기압이 위치하고 제주도 남쪽 해상으로 저기압이 지나면서 동풍이 유입되겠고요. 내일 새벽부터 아침 사이에는 야간 복사 냉각에 의해 가시거리 200m 미만의 짙은 안개가 끼는 곳이 있겠습니다. 해안에 인접한 교량에서는 안개가 더욱 짙게 낄 수 있으니 교통안전에 유의하시길 바랍니다. 그리고 내일 새벽부터 아침 사이에 강원 영동 남부에는 동풍에 의해 빗방울이 떨어지는 곳이 있겠고요. 오후에는 전남 지역에 대기 불안정과 기류 수렴으로 5mm 미만의 비가 내리고 전북 남부에는 빗방울이 떨어지는 곳이 있겠습니다. 오늘 경상권을 중심으로 낮 기온이 30도 내외로 크게 올라 더웠던 반면에 내일은 북서쪽에서 찬 공기가 유입되고 동풍이 불면서 전라권을 제외한 전국이 오늘보다 낮 기온이 5에서 10도가량 낮아지겠고요. 경상권의 경우 오늘보다 낮 기온이 10도 내외로 낮아져 평년 수준의 날씨가 나타나겠습니다. 황사 전망입니다. 오늘 오전부터 몽골 동부와 중국 북동부에서 황사가 발효되는데요. 이 황사는 동해 북부 해상에 위치한 고기압의 영향으로 동풍을 타고 우리나라 동쪽 지역으로 황사가 유입될 가능성이 높아 호흡기 건강관리에 유의하시길 바랍니다. 황사 추가 발원 여부와 기류에 따라 변동성이 큰 만큼 황사를 포함한 자세한 예보는 국립환경과학원의 미세먼지 예보를 참고하시기 바랍니다. 지금까지 기상청 내일 날씨였습니다.